సో హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ మీనాచారి క్రియేషన్స్. ఈరోజు వీడియో వచ్చేసి బేబీ మేకప్ అండ్ ఇంకా పిల్లలకి సర్ది అవ్వకుండా మేము ఒక ట్రిక్ అనేది యూస్ చేస్తాము. స్నానం చేయించి వెంటనే బొట్టు పెట్టాక ఒక ట్రిక్ అనేది ఉంటుందన్నమాట. ఇక్కడ చిట్కా మీకు. సో ఆ జలుబు రాకుండా మనకి పిల్లల్ని వెచ్చగా ఉంచడానికి ఇది యూజ్ అవుతుంది. సో వీడియోలో మిడిల్లో మేము అది యూజ్ చేస్తాము. పౌడర్ అనేది ఒంటి నిండా వేయాలి పిల్లలకి. ఇలా వేస్తే వాళ్ళకి చిన్న చిన్న బెందులు ఇలాంటివి రాకుండా ఉంటాయి. సో స్కిన్ అనేది కూడా చాలా సాఫ్ట్గా ఉంటుంది. ఇక్కడ హిమాలయ ప్రోడక్ట్ యూస్ చేస్తున్నాం మేము. అండ్ టోటల్గా కాటుక పెట్టి అన్నీ అయిపోయాక వీళ్ళు తొందరగా పడుకుంటారనమాట. ఇలా పౌడర్ వేసి మనము కొంచెం వెచ్చగా ఉంచడం వల్ల స్నానం చేపించిన వెంటనే పడుకుంటారు. సో ట్రై చేయండి. సో టోటల్గా బొట్టు పౌడర్ అన్నీ అయిపోయాక ఇక్కడ విక్స్ అనేది యూస్ చేస్తున్నాం. చూడండి, విక్స్ అనేది ఇలా మాడకి అంటుకోవాలి. మాడకి రాసి మనకు పొట్టకి, అరిచేతులకి, అరికాళ్ళకి ఇలా రాసినాక అప్పుడు డ్రెస్సింగ్ అనేది చేయాలన్నమాట వాళ్ళకి. సో ఇలా చేయడం వల్ల పిల్లలకి కొంచెం సౌండ్ వస్తూ ఉంటుంది. చూడండి, గురుగురు అని ఆ సౌండ్ రాకుండా ఉంటుంది. అండ్ జలుబు అనేది ఏదైనా ఉన్నా పోతుందన్నమాట. సో ఇలా స్నానం చేయించగానే మీరు విక్స్ అనేది రాసి బొట్టు పెట్టాక పౌడర్ వేసినాక కొంచెం విక్స్ అనేది రాస్తే మనకి పిల్లలకి కొంచెం సర్ది అలాంటివి రాకుండా ఉంటాయన్నమాట. తర్వాత మీరు డ్రెస్ అనేది వేసేయాలి. సో ఇప్పుడు డ్రెస్ వేసాక కూడా క్యాప్ అనేది పెట్టాలన్నమాట. కుల్లాయి అంటూ ఉంటాం మేము. సో కుల్లాయి కూడా యూస్ చేయండి మీరు. ఎప్పుడు పిల్లల్ని ఇలా వెచ్చగా ఉంచండి. సో మీకు ఈ జలుబు కాలంలో పిల్లలకి జలుబు చేయకుండా ఉంటుంది.